วัสดีครับ ผมคนอีสานบ่าวพันธุ์พื้นเมืองครับผม นี่พบพ้อกับครัวเถียงนาอีกแล้วครับ นี่วันหยุดครับผม ได้มาเลี้ยงงัว เฮ็ดเมนูกินข้าวเที่ยงอีกแล้วครับ อยู่เถียงนาผมเองครับ กำลังดังไฟ ก่อไฟ ปิ้งหนูครับมื้อนี้ เป็นหนูมาปิ้งครับ ปิ้งหนูกินกับตำถั่วครับ ครับ เผาขนเรียบร้อยครับผม ลอกหนังเลยครับ หรือว่าบ่ลอกก็ได้ครับ ปิ้งหอมไปเลย นี่ครับ หมักเรียบร้อย โอ้ย คั่วเรียบร้อยครับ รสดีกันครับ ปิ้งใส่แต่เกลือพอยังแล้ว หอมแล้วครับ ใส่เห็ดแล้วมันบ่แซ่บ เฮ็ดสูตรใหม่ไปเรื่อย มันบ่แซ่บ สวัสดีครับ ครับ มา มาให้ลวกกับมาครับผม เป็นหมูมาปิ้งมาย่างครับ มาเอาพันธุ์ขึ้นมาครับผม ครับผมก็ตีนมาฝากครับ ตีนหลายตีนโพด ตีนไก่มาฝาก เอาพันธุ์ครับ เอาพันธุ์กำลัง ครับ แต่ว่าดูตัวใหญ่ดี ตัวนี้ราคา 200 ยังครับ โอ้ย สุดยอดทีเดียว ราคา 200 เพื่อให้ที่เขาซื้อมาให้ลูกหลานมา 150 ตัวแค่ไหน นี่ยำ ยำดูไว้ให้เรา นี่แล้วครับ เอาไปตับถั่ว ถั่วกับปีกหมูครับ บรรยากาศเถียงนาครับ รีสอร์ท ทั้งกายรีสอร์ท บ่าวพันธุ์ครับ ไปเปิดที่ปาร์ตี้กันที่นี่ครับ อากาศเย็นนอนดีเลย ครับ เดี๋ยวให้มันหอมก่อน ยังบอกปลาอ่อยหอมก่อน หนูยังกระจายอยู่ครับ แหม นี่ครับ สุดยอดครับผม เป็นปิ้งไส้กรอกหมูพร้อมตำถั่วครับ มาที่นี่ อุ้ย ครับ นี่ มีนายออนทัวร์มาด้วยครับผม มื้อนี้มาชมบรรยากาศครับ มื้อนี้ ตัวลมหนาวครับ บรรยากาศบริสุทธิ์นะครับ หนาวหนาวเย็นนาครับผม แม่น บ่ใส่เสื้อแขนยาวอะไรเด้อครับ นี่มือ สุดยอด เหี่ยวเบิดถ้วนทุกอย่าง เบิดถ้วน หดพร้อม โอ้โหหดครับ เหี่ยว หดพร้อม หดเบิดถ้วนทุกอย่างครับผม นี่เพิ่นได้เมนูมาแซ่บๆ มาอีกแล้วครับ เอาตีนมาฝากว่าซั่น เอาตีนมาฝากครับ ฝากว่า ต้มยำตีนไก่ครับผม ไก่ครับ หนาวๆ เอาเลย มาตกลง ยอดครับ ครับ มาเลี้ยงงัวเด้อครับ มื้อแต่ว่างัวผมจะไปทางใด ยังได้เห็นอยู่ จะได้นำหางัวแล้วมาที่นี่ เขาเป้าไว้บอกเพื่อน จ้า จะรีทาแล้วคือ นี่ครับ ได้ถั่วปีมาครับผม ถั่วปี ถั่ว เป็นถั่วปีวะ ถั่วหยังเกาะ กำตัวนี้เขาเอิ้น ถั่วเขากำครับผม ถั่วเขากำ นี่เขากำ ถั่วปีนี่สั้นๆ ครับ โอ้ นี่ อันนี้ไข่หนูเด้อครับนี่ ไข่หนูตัวนี้เด้อนี่ โอ้ บ่ได้เอาหนังออกเด้อครับนี่ ในการ ในการครับ เขาย่างขายเขาเอาหนังออก เขาย่างขาย แต่ว่าเสียดายหนังครับผม หนูช่วงนี้กำลังมันๆ เลยแหละครับ ครับ มีทีมงาน พอดีสิไถปลูกผักปลูกหญ้าแล้วครับ ทีมงานอยู่บ้านแล้วครับ เพิ่นจ้างเพิ่นมาไถไว้จะปลูกผักปลูกหญ้าไว้จะกินแล้วครับ ครับ ตำถั่วครับผม ตำถั่วเขากำครับ ถั่ว ส่วนมะกอกนี่แล้ว กอกนี่เนี่ย มาลุมครับผม หนาว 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 ไปใส่พร้อมกัน ครับ มีไข่ปิ้งพร้อมครับ อย่ายังต้มน้ำ ข่ไก่เลยครับ เอามาปิ้งเลยล่ะ นี่ครับ เสร็จเรียบร้อยครับผม เรียบร้อย ปิ้งหนู ต้มตีนไก่ ไส้กรอก ตำถั่วครับ โอ้ ตำถั่วจนแห้งเนาะ ลมคักครับผม บ่เป็นหยัง สระกัน มาม่าหนุ่มรถไถครับผม กินนำกันครับ สายเปเล่ครับผม มางานนี้บ่เล่น บ่ สองขาอยู่ครับ นะครับ มากินข้าวด้วยกัน ปิ้งหนู นั่นน่ะ เสียมไปแล้ว บอกเขาว่าไปนะ โอ้ย แนมเมื่อกี้เรียกงานนี่ นั่งเบานั่งคอยไปเลยบ่ ไปเรื่อยๆ ตลอด แหมมึงกูสิตก พอแล้ว เอาไปว่านั่งคนเดียวกันที่ปีนอยู่นี่ เดี๋ยวครับ เป็นเติ้งลงน้ำดีกว่า เอา มา เอา มานะ แยงขึ้นไป แยงขึ้นไป มา คนอยู่เต็มที่ มาเหรอ เสียบ มาโอเรื่อง ตำถั่ว เดี๋ยวก่อน ยังไม่ยัง เข้ากันครับ เลยครับ เลย ตำถั่วเป็นเลย เออ ต้มขาหมูเนาะ พวกเรามาตัวว่าวิ่งกับผมเลย โอ้ย คือว่าแล้วถ้าตกก็ต้องไป ที่ว่าเขาหัวมัน มาบอกว่า ทำใหญ่ได้บ่ กินหนูมา แซ่บวะ แซ่บไหม บ่แซ่บวะ ขนาดไอ้กระเทียมปิ้งหนูนี่ สมุนไพร หนูบ้านเฮาแซ่บเลยอะ หอมเลยอะครับ มันหอม แล้วหนูซื้อไปหนูก็บ่ต่างกันนะ หนูเลี้ยงเนาะ ต่างกันไหม หนูมี ติดล้อแล้วมันแตกก็ บ่ได้ปั่นครับ บ่รู้ มันปั่นเหรอ แกงเฮ็ดเอาบ่ รถไถเดินตามน้องเลย เอามาไปหรอ เอา ตามสบายเออ ลอง หยัง กล่องเรื่อง มาของว่า เราของหมดเลย แง่แบบนี้ เอา เขายามหนาวครับมื้อนี้ บ่เซาง่ายหรอกความหนาว อยากให้หนาวสิเด้ ยังบ่เปลืองน้ำ ตามมื้อต่อครั้ง เฮ็ดเพิ่นไหม เป้ นี่ไง นุ่ม โอ้ เอาใส่งวยให้ คือจังคักแต่บัดนี้ แม่งปากแม่งแตกบัดนี้ มันแสบปากอยู่ แม่งแสบปากบัดนี้ เนี่ย ถ้าเกิดกินไปกินมามันกินข้าว ตามบ่ถูกเด้อ ครับผม หอม หานี่ไปได้ บ่ได้ปอนตัวนี้ โอ้ นี่ลูกกระสุนเขานี่ เพราะว่ามันตับประเทศ ลำดังๆ เลย เฮ้ย สาหาใส่ครับพี่น้องเอ้ย เกียร์ไปหยัง กระดูกอ่อน ของว่าว่าให้บัดนี้ เผ็ดโพด เบิดนานกูเล่นพริก แห้งแสบปากเนาะ แสบปาก มา เอาว่ะ เอาว่ะ ข้าวแห้ง ข้าวแห้ง ต่อกินครับ อันนี้ไหม อันนี้ไหม บอกว่ะ บอกยังข้าวแห้งขนาด ข้าวกินบ้า โอ้ เอาก็จะประเทศเห็นนะ อยู่กันจ้ะ สมเงินเมียกันบ่ ต้องการไปอีก ต้องการให้ ต่อเลย เจ็ดหน่วย เอา อ่ะ ครับ ปากแตก ปากแตก กินได้ครับ กล้วยยามหนาวนี่ อายุผู้มีครู โอ้ย มีเด้ มีกัน เนี่ย นี่ นี่ เนี่ย เฮ้ย นี่แหละ นี่แหละ บ่มี มีก็ว่ามี บ่มีก็ ว่าบ่มี เลือกครับผม โอ้ เมียเมือบ้านไปยังไง บ่ เป็นบ่าวเนี่ย เป็นบ่าวเนี่ย คือบ่าวพันธุ์เนี่ย บ่าวพันธุ์ตลอดนะ ก็บ่าวนายกันนี่ บ่ ซุ่มนี่เป็นซุ่มสาวเงินครับผม มาบ่โดนหรอก ครับ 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 มันยากเนี่ย จะต้องกินอะไรกันเนี่ยเนาะ เนี่ยครับ เรียนมาบ่ มีมาประตูขังแล้วเอ้ย ขนาดเรียนมาบ่ บ่มี เฮายังเข้าไปเอานี่ก็ได้นี่ ไปดูนี่ไหม ตลาดบ่ เออ ตลาดบ้านเฮาเหมือนที่ไผวะ ไปกันนี่ ไม่น้อยเลย ครับ ไม่น้อย ย่างเลย สุกๆ นะ สุกๆ สุก บอก เรียกว่าสุกๆ สุกๆ ย่างใช่ไหม ตอนนี้ย้ายมาอยู่ตากแดดครับ หนาว แฮงค่ำแฮงหนาวมาที่ โอ้ ออกไป หอมแล้ว หอมในหอมเดียว หอมเหล่าดิ ครับ กินมีม่วงหน่อยครับนะครับ ช่วงนี้บ่อึด ได้บรรยากาศครับ ม่วงหน่อยครับ เสียบนิดหนึ่ง เออ ขา เออ อย่าเมื่อยบอกนะ ตลาดมันเจอเสีย ครับ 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 วันตัวไหนวะ ซอฟมันเดี๋ยวผู้หญิงไว้ ฮะ ขอใคร ขอใคร ก็แหวนไม่หัน เดี๋ยวก่อน เดี๋ยวผู้หญิง วัน เออ ถึงแล้ว อย่าไปเหยียดยืดแผลเด้ พยายามเย็ดว่าซั่น ผมเฮ็ดถืกอยู่นะว่าซั่น ไปเถียงกับเจ้าเสยเนาะ ไปอ่านเบิ่งนี่ เว้ย พยายามเย็ดครับ บ่ได้คำนวณเบิ่งครับ ยามเย็ด พิมพ์ผิดเนาะ ตั้งชื่อยามมื้อคืนเนาะ ก็ลืมชื่อ ตั้งยามเย็ดเนาะ ที่เรียกว่าพยายามเย็ดนะ แต่ว่าไปเขียนแบบยอยักษ์นะครับ จากบอใบไม้เป็นยอยักษ์เนาะ ยามเย็ด มีการไปเถียงเอฟซีพร้อมเด้ เพิ่นก็ทักมาบอกว่า บ่าวพันธุ์ ไปดู เรียกว่า ชื่อตั้งคลิปแหน่ว่าซั่น มันแก้ไขไหมครับ แก้ไขไหม แก้อยู่ วันเย็น หลายมื้อแล้ว จังไปแก้ เอาไปเบิ่งนะ ยังไปเถียงกับเจ้าอยู่ เจ้ายามเย็ด ทำอะไรผิดหรือเปล่าว่าซั่น เขียนอะไรผิดไหมครับ โอ้ย 10 เป็น 20 คนเนาะ ทักมา โอ้ย แม่นบ่ ผมจังไปอ่านเบิ่งเนาะ โอ้ บรรยากาศในการครับผม นี่นะครับผม นี่นะ พิงแดดครับ อากาศมันเย็นแล้วครับ ช่วงแลงครับผม ขอให้อยู่ดีมีแฮงนะครับเด้อ ปิ้งหมูตำถั่ว เข้ากันคัก สายปีกกำลังเล็มอยู่ครับ กำลังเมียนอยู่ครับผม ขอให้อยู่ดีมีแฮงครับผม สวัสดีครับ บ๊ายบายครับผม